ล่าสุดศิลปินที่ออกจากเพชรลำเพลินมาตอบโต้คนละดอก บอกว่าเจ้าบ่มีการบ่มีงานให้ข้อย ข้อยสิอยู่เฮ็ดหยัง ข้อยมานี่เพื่อมาออดิชั่น บ่ได้บอกว่าจะมาอยู่วงเจ้า เจอดอกนี้เข้าไปแบงหงายตึงคือกันเด้เจ้าของวงนะ สบายดี FC แฟนคลับทุกๆท่าน ประเด็นฮ้อน ยังเป็นกระแสเดือดฮ้อนพุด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 อยู่ตามกระแสโซเชียล โดยเฉพาะแวดวงการหมอลำของประเทศไทย ในเมื่อวานนี้ตอนบ่ายๆ ทั้งพ่อผู้ใหญ่บ้านสายจวด ผู้บริหารหลักของวงหมอลำเพชรลำเพลิน ได้ออกมาไลฟ์สดเอ่ยถึงศิลปินคนหนึ่ง แต่ว่าลาวก็บ่ได้เอ่ยชื่อเสียงเรียงนามดอก ว่ามีคนกำลังจะมาเอาไป ว่ามีคนกำลังจะมาหลอกเอาเงินมาอ่อย เอาเงินมาซื้อจ้างจอบอ่อยเอาไป ศิลปินคนนี้บ่แม่นศิลปินที่มาอยู่วงเพชรลำเพลินแบบปี 2 ปีแล้วจึงไปเนาะ ศิลปินคนนี้ก็คือศิลปินที่มาออดิชั่น ต้องไปเข้าใจความหมายของคำว่าออดิชั่นก่อนท่านผู้ชม ศิลปินคนนี้ออกมาตอบโต้ ข้อยอ่านแล้วข้อยก็รู้สึกว่ามันก็ตะหงิดตะหงิดใจท่านผู้ชม คนเฮาคันมีสติมีมันสมองครบถ้วน บ่คือศิลปินคนนี้คงจะบ่เว้าแบบนี้ วงหมอลำทุกวงเวลาที่เขาเจ้าประกาศออดิชั่น เป้าหมายของเขาคือต้องการคนเข้ามาร่วมทัพ ต้องการเลือกเอาศิลปินมาอยู่วงเขา แต่ศิลปินคนนี้กลับไปคอมเมนต์อยู่ไลฟ์สดของพ่อผู้ใหญ่บ้านสายจวดว่า เพิ่นแค่มาออดิชั่น เพิ่นบ่ได้บอกว่าจะมาอยู่วง คันว่าแนวนี้มันก็ส่ำปากหมาซั่นตั่ว ในฐานะที่ข้อยเป็นคนกลางเด้ หรือว่าสมองเจ้าตายไปแล้ว เจ้าบ่เข้าใจคำว่าออดิชั่นของวงหมอลำวะ ออดิชั่นแปลว่าเลือกศิลปินมาอยู่วง เลือกคัดเลือก เจ้าก้าวขาเข้ามา เจ้ามีโอกาส 50-50 ที่วงเขาจะเลือก คันเจ้าสิมาบอกว่าข้อยมาออดิชั่น ฟังดีๆ ข้อยมาออดิชั่น ข้อยบ่ได้ว่าสิมาอยู่วง ข้อยก็บ่แม่น FC ของเพชรลำเพลินดอก แต่ว่ามาฟังแบบนี้แล้วข้อยรู้สึกว่ามันบ่สมควรที่จะมาเว้า เขาออดิชั่นคือเขาจะเลือกเอาศิลปินมาอยู่นำ คันเจ้าบ่พร้อมที่จะมาอยู่ในวง เจ้าอย่ามาออดิชั่น หรือเจ้าหวังมาออดิชั่น เพื่ออยากจะได้เงินจาก FC แฟนคลับของเพชรลำเพลิน เพิ่นให้ค่ารถหั่นบ่ โย เดี๋ยวข้อยสิมาอ่านสู่พวกเจ้าฟังเด้อว่าคนคนนี้ ศิลปินคนนี้น่ะ เขาเจ้าคอมเมนต์ว่าจั่งใด คอมเมนต์บ่อนอื่นบ่เว้า มาคอมเมนต์อยู่บ่อนหัวหน้าวงอีกตื่ม มันเหมือนหยามเกียรติศักดิ์ศรีกัน นี่นะ ขอโทษนะครับ ว่าซั่นเด้ แจ้งข้อยว่าบ่ให้ข้อยเว้าอิหยัง ว่าซั่นเด้ ความหมายของเพิ่นก็คือว่าทางวงแจ้งบ่ให้เพิ่น บ่ให้ศิลปินคนนี้เว้าอิหยัง บ่ให้เคลื่อนไหวอิหยัง ว่าซั่นเด้ บ่ให้เคลื่อนไหวอิหยังถึงวง ว่าซั่นเด้ ผมบ่เคยเว้าอิหยังเลย ว่าซั่น จักโกรธจักเกลียดก็บ่ได้ ว่าซั่นเด้ ว่าอิหยังดอกครับ ว่าซั่น ผมมีเหตุผลของผม คุณบ่มีงานให้ผม จะให้ผมอยู่แนวใดล่ะครับ ว่าซั่นเด้ มาว่าผมคบบ่ได้ บ่ให้ค่า ผมบ่เคยเว้าอิหยังถึงวงให้เสียหายเลย ถามแน่ ช่วงนี้ช่วงปิดฤดูกาล เขาสิเอางานไสมาให้มึง ช่วงนี้คือช่วงปิดฤดูกาล ถามแน่วงใดมีงานตอนนี้น่ะ มันบ่มีวงใดมีงานเลย เว้าแบบนี้บ่แม่นเข้าข้างเพชรลำเพลินใด บ่แม่นเข้าข้างใด ข้อยตรงไปตรงมาอยู่แล้ว อันที่หนึ่งที่เจ้าผิดคือมาออดิชั่นเฮ็ดหยัง คำถาม คันบ่พร้อมอยู่ในวงเขา มาออดิชั่นเฮ็ดหยัง การออดิชั่นคือเขาสิเลือกคนเข้าวง ถ้าเจ้าบ่ต้องการอยู่ในวงนี้ วงนี้บ่มีงาน วงนี้งานน้อย มาออดิชั่นเฮ็ดหยัง หรือว่ามาเพื่อจะได้เงินค่ารถ นี่นะ มาอ่านต่อเลย แต่ว่าซั่นเด้ แต่คุณมาพูดให้ผมแบบนี้ เป็นผู้ใหญ่แบบใดครับ ว่าซั่นเด้ และอีกอย่าง ย้อนกลับไปเบิ่งไลฟ์เลยว่า ผมพูดว่าผมมาออดิชั่นสติ ว่าซั่นเด้ เห็นบ่ ผมมาออดิชั่นสติ เจ้าควรจะสติก่อนบ่ เขามาออดิชั่นคือเขาต้องการเลือกเอาคนมาอยู่วง คันเจ้าบ่พร้อมที่จะมาอยู่วงนี้ ว่าวงนี้บ่ดี อย่ามาออดิชั่น มันบ่แม่นเปิดขึ้นมาเพื่อให้มีการรายการแข่งขันนู่นนี่นั่นแล้วบ่มีวงให้สังกัด เจ้ามาออดิชั่น คันเจ้าผ่านเขาก็เอาเจ้ามาอยู่วง แต่ออดิชั่นจบ เป็นหยังเจ้าจึงเอออออยู่นำวงเขา ก็ได้โอ้ลมกันภายในแล้ว คันเจ้าออดิชั่นจบ เจ้าผ่าน เขาว่าเจ้าผ่านเด้อ สิเอามาอยู่วง คันเจ้าบ่พร้อม บ่ ข้อยบ่อยู่ เจ้าก็จะสู้ไปตกลงปลงใจนำเขาติล่ะ แล้วการที่ไปไล่ คือการสร้างตัวตนตัวเอง ให้คนฮู้จัก บ่เห็นผิดอิหยังเลย คันตัวเองผิด หรือจะรอให้คนอื่นดัง รอครับ ว่าซั่น เหรอครับ ว่าซั่นเด้ เปลี่ยนทัศนคติตัวเองใหม่นะครับ ป๊าดโทรมาบอกหัวหน้าวงหมอไล่ หมอลำเปลี่ยนทัศนคติตัวเองใหม่ ถามแน่ ถ้าหมอนี่ไปอยู่วงใด ระวังหัวหน้าวงนั้น คันเฮ็ดบ่ถูกใจ มันก็สิว่าคือกันนั่นแหละ โอ้ เฮ็ดใหญ่ปานตัวเองมีเงินสร้างตั้งวงหมอลำได้พุ้นเนาะ ป๊าดโถ โถ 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 คันไปอยู่หม่องใด หัวหน้าวงหมอลำนั่นต้องระวังได๋ ระวัง เดี๋ยวมันจะสั่งสอนหัวหน้าวงหมอลำเด้ หัวหน้าวงหมอลำนี่ลงทุนบ่จักกี่ล้าน ใช้เงินบ่จักกี่เท่าใด ใช้สมองเท่าใด ซั่วสิบริหารวงหมอลำได้ แต่หมอนี่เงินสิตั้งวงก็บ่ได้ เงินสิซื้อข้าวซื้อน้ำก็ยาก ต้องได้มาขอเป็นลูกน้องเขา มาขอออดิชั่นอยู่ในวงเขา แต่ผลสุดท้ายคำเว้าคำว่านี่ สั่งสอนหัวหน้าวงหมอลำได้เสย ป๊าดโถ เอ้า สรุปรวมแล้วกะสิให้ว่าจั่งใด คันเจ้าบ่พร้อมอยู่ในวง มาออดิชั่นเฮ็ดหยัง อันนี้คือคำถาม คำถามของ FC แฟนคลับของเพชรลำเพลินถาม เจ้ามาออดิชั่นเฮ็ดหยัง เจ้าบ่เข้าใจบ่ว่าออดิชั่นนี่คือการคัดเลือกเอาศิลปินเข้ามาอยู่ในวง เจ้าบ่เข้าใจเลยว่า โอ้ คันความจริงแล้ว คันถ้าคือข้อยเป็นศิลปินนะ ข้อยฮู้ว่าวงนั่น ก่อนข้อยจะไปออดิชั่น ข้อยจะเบิ่งก่อนว่าวงนั่นเป็นจั่งใด หนึ่ง การงานเขาดีบ่ เฮามาอยู่แล้วสิสร้างรายรับให้เฮาบ่ ฐาน FC แฟนคลับเขาหลายบ่ เฮามาแล้วเฮาสิมีมาลัยบ่ กูต้องเบิ่งสามทางนี้ไว้โลด ก่อนสิตัดสินใจไปออดิชั่นได๋ เพราะการไปออดิชั่นนี่แท้ถืกเขาเลือกไปอยู่ในวงเขา เป็นศิลปินเป็นหยังคือบ่ฮู้เรื่องนี้ว่าออดิชั่นวะ งึดแฮงนะ เอ้า บ่อยากเว้ายาวทุกคนเอ้ย ฝาก FC แฟนคลับของเพชรลำเพลิน ฝากพี่น้องป้องปายที่ติดตามหมอลำกันแล้วกัน พวกเจ้าฟังคอมเมนต์นี่แล้วพวกเจ้าฮู้สึกแนวใด พวกเจ้าคิดแนวใดกับศิลปินคนนี้ที่มาคอมเมนต์แบบนี้ คันบ่พร้อมก็อย่าซุมาออดิชั่น ออดิชั่นแล้วเขาเลือกเจ้าแล้ว เจ้าผ่านแล้ว แต่เป็นหยังเจ้าจึงโอออกไปอยู่นำเขา เฮ็ดให้วงเขาตกลงปลงใจว่าเจ้าจะร่วมงานจนไปไลฟ์สดว่าเปิดตัวอย่างดี ไลฟ์สดเปิดตัวแล้ว มาผลสุดท้ายแล้วลอยไปวงอื่น คันกรณีว่าเจ้าน่ะออดิชั่นผ่านแล้ว วงว่าเจ้าผ่านสิเอาอยู่นำ เจ้าก็บอกติ โอ้ ข้อยบ่พร้อมที่จะอยู่ ข้อยมาออดิชั่นประลองความสามารถซื่อๆ เจ้าก็ตอบเขาติล่ะ อันนี้ไปให้เขาเปิดไลฟ์สดเปิดโตอย่างดี ก็เห็นทั้งอันน่ะ เพชรลำเพลินเขาเจ้าออกอยู่ในเพจ ก็ไปเปิดโตอย่างดีว่าพระเอกคนนี้มีชื่ออย่างดี เปิดโตเข้าร่วมทัพร่วมทัพ คันเจ้าบ่ตกลงปลงใจ เขาสิไปโพสต์ว่าร่วมทัพร่วมทัพกันได้จั่งใดวะ เอ้า ผู้ใดเห็นแล้วสิคอมเมนต์แนวใดก็แสดงความคิดเห็นแลกเปลี่ยนบทเรียนนำกันได้ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี